ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စက်မပြတ်ကြည့်ရှုနိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့အင်ဦးကြီးဝင်ကြီးများသိပါစေတဲ့တော်တော်လေးကိုလွန်လာလို့ပြောရခြင်းဖြစ်ပါသည်တဲ့ပြောပြပါပြီ။လေရင်မူမင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်ဆူတာမပြောလို့မရတော့ဘူးတပြည့်ပြည့်နဲ့လုံလာပြီဗျအစလာကတော့အဖတ်မလို့ပဲထားမလို့ပဲဒါပေမဲ့လွန်လာတဲ့အတွက်ကျွန်တော်အနေနဲ့ပြောသင်ပြောထိုက်တော့ပြောရမယ်လို့တော့ကျွန်တော်ယူဆရပြီကကျွန်တော်လေယာဉ်မှုလုပ်ပြီးတော့ Cebu Pacific Airlines မှာ A320 captain လုပ်ပြီးတော့နောက်ပိုင်းမှာဒီ COVID ဖြစ်တဲ့အချိန်မှာနော် expert trade civil pacific ဆိုတာ philippine airlines အဲ့ဒီထွက်ပြီးတော့ကျွန်တော် covid ဖြစ်တဲ့အချိန်မှာသူတို့ expert trade တွေနိုင်ငံခြားသားတွေကိုနှင်ထုတ်တဲ့အချိန်မှာကျွန်တော်ပါသွားပြီးအလုံးမရှိတော့ဘူးဒါပေမဲ့ကျွန်တော်မှာနော်ဒီကျွန်တော်မှာတခြားဆွမ်းဆောင်ရည်တွေရှိတယ်အဲ့တော့ကျွန်တော် AC နေပဲကျွန်တော်အလုပ်လုပ်နေအချိန်မှာပထမဆုံးအချိန်ကျွန်တော်ဆက်သွယ်လာတာအန်ယူဂျီကဝင်ကြီးတစ်ပါးလဲပါကျွန်တော်ပြောဦးရယ်နော်ဝင်ကြီးလဲဒီဥစ္စာလေးဝင်ကြီးတွေပါသိအောင်လို့ကျွန်တော်ဒီဥစ္စာဒီ live လေးကို share လုပ်ပေးကြပါဗျာကျေးဇူးပြုအဲ့ဝင်ကြီးပါသိအောင်လို့ပထမဆုံးလာမေးတာကဘာလဲဆိုတော့ကျွန်တော်လာမေးတဲ့ဥစ္စာကဘာလဲဆိုတော့ဒီ lady ခုံပြီးတော့parachuting ပေါ့ဗျာဒီ air drop လို့ခေါ်တာပေါ့အဲ့နဲ့လောလောရမလားလို့ကျွန်တော်လာပြီးမေးတယ်နော်အဲ့တော့ကျွန်တော်မဖြစ်နိုင်ဘူးအဲ့တော့ဝင်ကြီးတပါးလဲပါကျွန်တော်တိတ်ချပြောခဲ့တယ်နော်အဲ့ဝင်ကြီးအခုရှိသေးတယ်အခုတည်းကဝင်ကြီးတောင်းနေယူထားတော့ NUG ရဝင်ကြီးပေါ်ရင်ပြောပြီ NUG ရဝင်ကြီးကျွန်တော်ပေါ်ရင်ပြောပြီအခုအဲ့ဝင်ကြီးအခုလည်းရှိသေးရဲ့နော်ကျွန်တော်ကအဲ့မှာလာပြီးတော့အဖွက်တစ်ဖွက်ရဆက်သွယ်တဲ့အချိန်မှာကိုတက်ရေးကျွန်တော်တို့ဒီလိုမျိုး air drop parachute ပေါ့ဗျာအဲ့ဒါလည်းလုံးလို့ရမလားဆိုတော့ကျွန်တော်ပြောတယ်ဝင်ကြီးနဲ့ကျွန်တော်၃ရောက်ဆိုင် zoom meeting လုပ်တဲ့အချိန်မှာကျွန်တော်ပြောမဖြစ်နိုင်ဘူးဒီကိစ္စဘာလို့ဆိုသူများရဲ့လေးပိုင်တဲ့ထိုးကြုံလို့ပြီးတော့ဖြစ်နိုင်တယ်ဆိုတော့လုံးဝမဖြစ်နိုင်ဘူးအဲ့မှာကျွန်တော်ကမဖြစ်နိုင်တဲ့အကြောင်းပြောတဲ့အတွက်ကျွန်တော်ကိုလာပြီးဆက်သွယ်တဲ့အဖွဲ့အစည်းကလူကတော့မှကျွန်တော်စိတ်ဆိုးသွားတယ်အဲ့ဒါလည်းပြီးသွားရောနောက်တစ်ဖွဲ့ကကျွန်တော်ဆက်သွယ်လာတယ်ကိုသက်ရေးဒီကျွန်တော်တို့ဟိုထိန်းချုပ်ထားတဲ့နယ်မြေတွေမှာဟိုသာဒီလင်းဆင်းလို့ရမလားကျွန်တော်တို့ aviation လောကအနေနဲ့ပြောရရင် soft landing ဒါမှမဟုတ် grass landing ပေါ့ဗျာ soft landing ဆိုတာဒီဟိုအရင်တော့ကျွန်တော်တို့ခန်းပြီးမှမောင်းတော့ဆိုရင်မြေဟိုမြေတွေပဲရှိတယ်အဲ့ဒီဥစ္စာတွေမှာဆင်းလို့ရမလားဆိုပြီးတော့ကျွန်တော်လာမေးလို့ရှိတယ်မဖြစ်နိုင်ဘူးဒါတွေလုံးဝမဖြစ်နိုင်တဲ့အရာတွေဆိုပြီးတော့ငင်းပယ်ပြီးတော့နေပြီးတော့ကျွန်တော်ကျ AC နေပြီးတဲ့အချိန်ကမှဒီ2022ခုနှစ်ဒီမတ်လမှာမတ်လ6ရက်နေလားမသိဘူးကျွန်တော်အဖွဲ့အစည်းတစ်ခုကလာပြီးဆက်သွယ်တယ်ကိုသက်ရေးဒီလိုပဲတခြားနိုင်ငံတစ်ခုသွားပြီးတော့ကျွန်တော်ဒီလိုမျိုးပစ္စည်းတွေရှိရပေါ့တော်ပြီလုတ်ပေးနိုင်မလားသူတို့သွားဆွေးနွေးပါ diplomatics ပြန်လာဟိုဒီ
แต่ชาเกย์ซาเลยตัวส่วนนี้เป็นว่าสบายจันโอเคย่าเลยทำไมจันโอเลิกไฟเอาไหมเอาเลิกก็เลยวันแม่โน้ติสไปมาย่าไหมชัดเจนทั้งลมีเอาบาดจันโอมาเลยย้อนเจอรีเปลี่ยนลุยเลยเปล่าย้อนเจอรีลุยเรื่อยๆจันโอโอเคสบายจันโอย้อนสบายจันโอมาเซมยูซงเซปีเดชัยมาเลี้ยงลาวันในเย็นนี่มาจันโอทัดตัวเลยไอ้นายยังโอ อันยูจีวุ่นจีรีว่าป่านนั้นไอ้ใช่อันยูจีว่าจันโอพังทุนเนี่ยมั่งว่าตัวพิเศษจันทร์สันดาเวชีเด็กแต่แกจะว่าพิเศษจันทร์สันดาจันโอดาริโอคุชาริเจงในเคมีอาเพียนเลยจันโออันนี้ก็ยากกว่าเลยจังตัวพี่รอจันโอยังตาวยาโรอาสาตัวพี่ไล่ดาโรดีพีเดสิโพเน่โรเจสเลตส์ดีพีซีเตย์วูด้วย สิบเอ็ดว่าสูบีรอจันโอ้ข้างยังเด็กจันโอ้ข้างหน้าก็โอเคไอ้ไอ้นั่นยังมาจันโอ้จะไปเป็นดีไหมเปลี่ยนแปลงไหมดีเอเปิลเลียนเอ็นนั่นยังนี่มาทัวร์บีรอจันโอ้เซสชันนี่เปลี่ยนยังไหมแต่ตัวเองจันโอ้สับไฟแลนด์จันโอ้แปลนี่ดีลุสเวทฮาร์ล่ะแต่มาหัวยาวปีเอชัยมา ดีกิซี่เตยวด้วยสิบเอ็ดว่าสูบีรอจันโอ้ข้างยังเด็กจันโอ้ข้างหน้าก็เป็นตัวลูกเลยดีกิซี่ยาวด้วยจันโอ้เตยวด้วยทุกข์กันละไอ้ไงเงี้ยดูมาบ่าวเตยวด้วยทุกข์กันละโอ้เนเน่ดูอะไรอ่ะเชียงบาลาวีจันโอ้ก็ละเตยวด้วยทุกข์กันละไอ้เช่นมาเยอะด้วยเชียงมาสูจันโอ้ลาจูเรลูเรบายเรสี่เดียดามาจันโอ้มาเลยเจ้าเจ้าเยี่ยยนะจันโอ้ตัวละจันโอ้วิ่งแค่เนี่ยกูไปเนี่ยเนี่ยมีเรื่องมั่วบ้ามั่วปลายลูโลจันโอ้ตัวละแต
เสียลาบ่เนี่ยดีลาเตียงเนี่ยด้วยบ่ด้วยจนมาตะแบ้สร้างมาเลยญูสงสิทธิ์อ่ะตรุท้าได้คอเตมาเนี่ยได้จนกว่าตรุจุเนี่ยซ่าอ่ะเลยเนาะไอ้มาตะแบ้หนีแกเลยมาตะแบ้บ่อู้ไอ้ตะแบ้โจรลงมาสิทธิ์อ่ะจนสิบพี่ลงมาดีปิสิยาวเนี่ยจ้าเนี่ยป่วยซะเนาะดีลาไว้สิดีล่ะ ตะแกเสียสายนี่เนี่ยไม่ด้วยได้อะแล้วด้วยพี่ได้เฉิงพี่တော့มานอกตะแบ้จนเรามาตะแกเสียสายนี่เนี่ยด้วยเสียสายตัวตะแกปิสิทุ่งยาวเนี่ยอภเฝ่นี่สิเนี่ยมะหุดามะหุดมะหุซวยอัญญูจนเราลาชิ้นลงอย่าลงกาลาชิ้นเนาะจนเราคู่ถองจักเลยอยู่ใส่တော့อะยังเราจะจောက်อยู่ลงอ่ะโล่วันนี่เนี่ย เนาะไอ้มาตั้วရှင်เอ่อเอ่ออะไรแล้วพี่เราเจ้าไอ้ตัวรู้ยาวเนี่ยตะแกตะแกเสียเสียอยู่ในทวีปว่าเจ้ามาตะแบดที่สร้างไว้อ่ะนะเป็ดจ๋าว่าพี่ด้วยได้เฉยมาเจ้าเปล่าเปล่ามาอารมณ์สลั้นอกงเปล่าๆมั้ยเอียนลางมานี่แหละปုံสันเดียวตัวรู้နိုင်ငံมาแล้วไอ้หนูရှိတယ်ตะแกหลุมရှင်เบรคฟาสต์ปုံสันเดียวเจ้าเวทเวเอ่อเบรคฟาสต์ปုံสันเดียวเนี่ยตัวรู้ว่าปาร์ตี้ปုံสันเดียวลงพี่တော့เจ้าเสร็จๆล่ะ เสร็จๆบาเพลเลยตัวตั้วเลยจนเราหมอกกันไม่รู้อสังน่ะเปล่าเปล่าจนเราดีแอนยูจิโรเรพรีเซนเททีฟไม่ออกอ่ะแอนยูจะโกดเลยไม่ออกโวลันเทียร์จ้าได้อันนี้ก็ลบออกไปอันนี้เนี่ยวินลงเนี่ยหลุดเดียวกว่าไอ้ตอนจนเราตัดตาล่ะเว้ยมันไม่เปล่าเองอะไรผิดแปลกไปในเฉยมาโอเคปิสิได้ไปจนตั้วเสร็จเนี่ยตัวเนี่ยคุมอยู่ได้ จนเราเลยเนี่ยเนี่ยนี่ပြီးတော့၄နိုင်လောက်မောင်းတဲ့ခီးဒီ PC ရထားတဲ့နေရာတွေကိုတော်ပြီးစစ်ခဲ့တယ်ဟုတ်ကျွန်တော်ပြောပြလို့မယ်မရတော့ဘူးညနေနေတော့ဒေါ်လာထွက်နေပြီဒေါ်လာထွက်နေပြီဆိုတော့ဘာလဲဆိုတော့အိုင်းအင်းတော်တော်စော်ကားနေပြီ
ไอ้เจ้าสอกานี่ไอ้เจ้าเนี่ยเสร็จปีเดียวมาสับเดียวไหมสิงคโปร์ไอ้เนี่ยสุดแล้วกองว่าเจ้าไม่ติดมาตั้งยี่ยี่เล่นนี่นี่เลยยันสอกานี่ลงอันที่เจ้าอ่ะคุณอ่ะคุณพ่อเดียวบีเนาะไอ้เนี่ยเจ้าตัวเลยตัวบีเนาะเจ้าบีเนาะใหญ่เลยดีพีซีบีเนาะบีเนาะสุดเจ้าบีเนาะใหญ่เลยเล่นไหนล่ะ จังหวะอาซาดอมมาซาอย่างตอนนี้งบยังเลยอ่ะมั้งอาซาดอมมาซาอย่างจังหวะดีไซน์ทั่วตัวทั่วตัวเราไม่แน่เส้นนั้นเราทั่วตัวไปไอ้เราเลี้ยงได้มั้งเนี่ยเลี้ยงได้ในเราอย่างเดียวจังหวะอาซาดอมมาซาอย่างน้องสาวจังหวะมาสาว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 เบียบมาตุ้มกันเลยเส้นเนี่ยจังหวะดีกว่าสไปร์ลาบาร์ลาจังหวะเส้นนี้ ไอ้มาจังหวะไอ้หนูเล็กตัวเล็กมาตัวรูปพิเศษท่าเลยหนูเล็กตัวเล็กมาจังหวะแต่ยังไอ้อะไรไอ้เช่นมาจังหวะดูจีเรียวแล้วไม่ได้จังหวะมาดีโลดีโลเนาะจังหวะน้องสาวอ่ะเปียกเปียกไรเนี่ยโคเดก้าจังหวะเปียกไม่อาซาจังหวะอ่ะคงเปียกไรเนี่ยดูจีเรียเปียกไรบ้าเลยโคเดโคโคโคเดเปียกไปแล้วมาจังหวะน้องเล็กอ่ะเปียกโป้ไปไหมสูบีโล เขาเรามาอุลับเยอะไอตัวไอวิดีโอไฟล์นี้มาคงจูบีโร่วันจีเรียสิโอตั้งแต่วันจีเรียสิโอจนเราปุ่บไปไรเนี่ยไอโอสไอวิดีโอไฟล์นี้ดีโคตรตัวเลยลงการีตัวเลยลงการีตัวบีบี จำนวนกี่สิอีสิ่งนั้นกี่สิ่งเราปาเลยเนาะในน้องสาวเราพูดอย่างนั้นกี่สิ่งเราปาเลยลงไปยาวบีบียาวบีบเฉยมาตัวเราเย็นน้องอ่ะก็ฟัดโฟร์อ่ะเดี๋ยวจำนวนยาวบีบเฉยมาจำนวนอ่ะเนี่ยโอ้ดีดีโลจิสติกส์ดี transportation ไปมาเนี่ยเฉยใจ จนเราเย็นว่าจีแมนทาร์เลยเรื่องมาเส้นลมยาวไอพีซีเลยอ่ะไอเด็กก็หัวปากกัดทัดทูตาวเลยจนเราปากกัดจนเราแอนยูจีปากกัดเวนตัวนั้นนัดเต้นนัดตั้งเบบีวาวจุดรถจะโบดิจะโบดิจะเต้นนัดตั้งจนเราเบบีวาวีแต่แอนยูจีเออโอ้ซะลูกสาวมึงเลยจนเราเปล่าจ้า อันนี้จะพาไปพี่ๆสรุปนับไปนับตังไปปลายอุปอภัยยาวไปอภัยเสียละอภัยจานมาเปลือกพี่ตัวเลยสรุปที่ทรานสโพเดชันมาดูข้างในยาวดีหรอหัวอภัยตังเลยอยู่อภัยจันนโรหัวอภัยตังเลยอยู่ไปข้างในมาเป็นไหนบ้านเราจันนโรตีเราตีเลยบ้านเราสรุป น้าทำดีโอ้ตาโกยโกจ้อยโอ้น้าทำดีจันนโรจันนโรคือคิวซ่าเลยก่อนมั้งนะคือจันนโรเอ็นยูจีนั่นเป็นน้าตาตัวเราจะเปย์บีดาแต่เป็นเอ็นยูจีมาเลยเงินเลี้ยงเงี้ยเอ็นยูจีอยู่เปล่าละมั้งเอ็นยูจีอยู่จันนโรมาดีพีซีลงอันนี้ด้วยเอ็นยูจีมาเลยอะไรอันนี้อะไรแค่นี้ละอันใหญ่ จะมาตัวเองเนี่ยเอ็นยูจิโอจะช่วยส่วนเป็นยังไงเมียนดาวะโอ้ปรินเซสปรินส์โซบิโร่เลยเนี่ยรู้สิอันนั้นเอ็นยูจิโอเนี่ยส่วนใหญ่เนี่ยส่วนใหญ่ด้วยดีกันสาวอ่ะอันมันนั้นเป็นยังไงดีคุยเลยสิคุยเลยเจ้าพ่อเลยเราไว้กองเงินเนี่ยเจ้าพ่อ แต่แม้อันนี้เป็นยองจีบุรีที่สั่งเนี่ยเช่นโมโลใครนั่งจ้างเลยล่ะแต่แม้จะน้อยจะน้อยเจ้ากูนั่งทำเปียบเปียเช่นเปียบเลยจะน้อยเจ้าดีพิเศษสิบหกเอ็นทรานสโพเดชันไปเอ็นจะน้อยเจ้าจะน้อยเราจะน้อยไปจากเจ้ามีอยู่ตั้งสามปีแล้วไปจากจะน้อยตะคุ่มมาเจ้ามีอยู่ตัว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 อะไรเลยตั้งสามอันยูจีเนี่ยหัวก็คนละอะไรเลยจะน้อยไม่ใช่ อันนี้เราเปลี่ยนไปได้ไอ้เจ้าบาปเจริญสระอันนี้จะกู้ไปไหนบีนับเต็งนับตอง
ตอนนั้นเราไปมาไอ้ยังไปมาตุลุนี่ลงไม่เอานี่ลงไม่เอาเดี๋ยวมาจันนอนนั่งย้อนเลยที่กินข้าวจันนอนคุณจะได้เล่าเรื่องไหมจันนอนเอ็นจันนอนเอ็นยูจีเด็กก็ไล่เดินเอ็นยูจีสัวจันนอนที่ยังมาแค่ไหนเนี่ยพิเศษยังไงเช่นนั้นชาวกับเจ้าเลี้ยงสัตว์หัวไปพ่อเรนี่ที่ไปพ่อเรนี่ทำไมเราไม่ใช่มาเว้ย ข้าใจนะเช่นนั้นชาวกับเจ้าเลี้ยงสัตว์หัวไปพ่อเรนี่ที่ไปพ่อเรนี่ทำไมเราไม่ใช่มาเว้ยข้าใจเลยเอ็นยูจีเจ้าเลี้ยงแกเป็นลูกตัวเลยมีอาชีพจ้าเรื่องตัวเต็งมาเปล่าหรอกเจ้าเนี่ยชอบวิ่งจีเลยเนี่ยเจ้าตัวจะไหนสิเจ้าเนี่ยนั่นย้อนเลยอ่ะคือเป็นอะไรอะไรตัวหลังตัวเต็งมาเปล่าเยี่ยมนั่นย้อนเลยทำไมเจ้าเนี่ยหัวตัวโป๊ะเส้นอะไรหลังจาก แกมเปล่าดีหลังซาลูเดลูเดียวก็เวียนย้อนเวียนอะไรนับเป็นนับเป็นลงบีร์มาแล้วนับเป็นตัวเต็งเอาชาบีดอที่พิซซี่ยามเนี่ยอพยพลงเสียเนี่ยตาเว่ย์เนาะอะไรตัวลงสังเกตเลยอ่ะคู่เทียร์ดีเลยก็ยังก็พิเศษเนี่ยเลยจะเนี่ยจะเนี่ยดีเคลียร์ดีเคลียร์มาดีเยี่ยมมาดีจะนั่นเลยเยี่ยมมาดีลงพิเศษเนี่ยจะนั่นเลยยังใส่หน้าเลย จังหวะที่ตัวแกบีบีตัวเราเปล่าเราเสียชีวิตเสียชีวิตมาเก่าจังหวะมันน่ารักเนี่ยในยะจ้าแกเลยคือจังหวะจังหวะในเงี้ยเปล่าเปลี่ยนยาวเด้งกรณีที่วันนี้เราจะลาจอเลยตอนนี้อัตนาขันเนี่ยมันตัวเราจะเปลี่ยนอะไรไม่เอาพอเรียนเปล่าละไอ้อะไรเนี่ยน่าสนใจเนาะที่จริงอ่ะไอ้ในเงี้ยเปลี่ยนละเปลี่ยนละเปล่าจังหวะ แต่ก็มาช่วยเสียเลยแต่ก็มาช่วยเสียเลยเนี่ยจันน้องเมื่อสักวันที่จันน้องเสียชีวิตเลยเนาะเสียชีวิตเลยก็สิงคโปร์อะไรเฉยมาไอ้เนาะจันน้องปอริมโยบีกูจันน้องลูกสาวเนี่ยอายุที่อายุจีเรตีบาลีมันลงกว่าอายุจีตีบาลีเนี่ยรู้ใช่ไหมวิดีโอไฟล์เนี่ยกองสีบีดาบะแต่เราได้เฉยมาแต่เด็ก จันโอ้ตาโอ้จันโอ้ยังกะกะเอพรอนอเอพรอนเมจอนจนตาดีเอ็ดมาจันโอ้สิงคโปร์ยังเลยยังเลยจันโอ้บัมมาอาซาตันกันเลยเสียโอ้ตาบาลีปีนิสุลาปลาสาวตัวเลยตัวบิดอ่ะแล้วตอนนี้เอ็มมาตัวบิดอ่ะขึ้นอะไรไหมขึ้นอะไรตัวบิดอ่ะจันยาไปมายาวดอกขึ้นอะไรยาวดอกบัมมาซาซาซาบิชัดเจนเปล่า เปลี่ยนอะไรเปลี่ยนน้องเนี่ยมาจันโอ้จันโอ้ในเงี้ยเปลี่ยนอะไรRAT รู้ก่อนRapid Antigen testARD ก่อนว่าARDจะใช้ในเงี้ยมาARD ก่อนเลยRapid test ก่อนแล้วเรายามเอสโซบิโอเทมบิโอจันโอ้ลงไหนเนี่ยไอ้ใช่ไหมเลเซอร์ยังไม่ยาวเลยเนี่ยก็จันโอ้เปลี่ยนอะไรจันโอ้หัวเดียวมาจันโอ้ จันโอ้จันโอ้โอ้ตาดีภาษาทั่วไปเลยดีขี้ใจแบบกงคันเนี่ยโอ้ตาเอ็นเดียวจันโอ้หัวเด็กทุกมาท่าเลยท่าเดียวไม่แม่ยาแต่ยันเนี่ยจันโอ้เปลี่ยนแล้วก็ในยันเนี่ยมาเป็นนิสุลาปลาตาจันโอ้ตัวเลยเพราะว่าจันโอ้เองเด้อไอ้เป็นนิสุลาปลาตาเบียโอ้ตาบาร์เลยฟูเนี่ยมาจันโอ้โอ้ตาเซ เอออาทิตย์เดียวสมองอย่าบาลเลยพีซีอาร์เดียวสกอร์เอาบ่ตัวเราเกิดเช่นนี้จันโอ้ไอ้เป็นนิสุลาปัสสาวะเด็ดเด็ดเฉยมาดิไอ้นิสเรตเอาไม่อัตเตนเบียก็จันโอ้จ้าเลยจ้าบิดอ่ะไอ้นิวจิตเราพังทุกเลยละเราจันโอ้ยิงเนี่ยตีเลยแต่ไม่ตีแต่ตัวไม่อาเซนเนี่ยมันดูสดจันโอ้ลบไปหาละเราไอ้เสียมันเต็มตัวบิดอ่ะ มาเอวิลาบานยาสุดจันโอ้ยินจะไม่เสร็จไม่เสร็จพี่รอโอเคจันโอ้ดีมามาเปลี่ยวจิ๋วจันโอ้รู้ว่าไม่รู้ว่ามันไปนี่สิเอ็นจันโอ้ฟูน่าเอาก็จะรับเพี้ยพี่รอที่เป็นนิสุลาปลาจันเลยเพื่อฟูน่าก็จะรับเพี้ยพี่รอจันโอ้ไอ้เอามาก็ไทยเนี่ยก็ไทยเนี่ยจันโอ้มาเอวิลาเปลี่ยวเลยไอ้เอวิลาเปลี่ยวเลยไอ้เนี่ย
NGG asoa dah lewat lom ni barai. Aisyah mah, aini a barai puan ni leh solo. Be, oh, cai ni dah apa sih mah pasal ni orang lantar ni maya bau, no? Oh, sabdi, oh, ngaji ni maya bau sebab di kau mah puan ni. Kalau biru apa jalan ni? Kami kan kau wala di jalan di tu lomba. Kita di pobi lah, panjang sih, jono biru, jono benda ni tua ke sesuatu lah, jono biru biasa. Ada kian kau ni, jono lo NUGO T lo lo jono makan ni lo jono biru ni. Aisyah macam jono biru lah, NUGO khusus lembu, NUGO mah jono aga boleh dia lo beri lu dia, no? Jono lo dilomu dilomu PC itu NUGO soa aga. โอ้ปลุกย้อมเลยโจ้ซานี่บาร์เลยทำยังไงเนี่ยที่เอ็นยูจีสัวว์ที่มะกงจังนี่ฟังที่เราบอกว่าลุงเอ็งจะก้าวไปเพราะว่าเย็บบาร์เราจะมาพิจารณาไอ้เรื่องของเราเมื่อไหร่เราเนี่ยเพื่อนนี่งับปงเนี่ยวิดีโอว่าใหญ่ทางอาทิตย์เนาะอะไรอยู่งับกูดีมาไม่ใช่มั้ย defamation是啥子啦？阿拉那个写嘛，喏，哎，你有叫那保人审核的defamation，叫那保票米来的，保票米来叫那annual representative龙王毛骨，叫那票米啦，叫那的volunteer，叫那有没有的？ 他说：“叫那人家那把手干下来，叫那也把咱家将军给叫那死的，叫那嘛敌人家多嘞，对将军叫那死的，叫那谁干的呢？人家嘛叫那，都那标准杀伤的，俺那他叫那死的，俺叫叫那用计了落来的，叫那老上街的，老上街咱们，可是的叫那。” 老上街那时候，人比鸟少些呢，但现在也是个。就那人家不会啥了毛，把不会啥么毛，就那不会啥了毛，就那人家嘛，就那也是那年路亚的。咱们哎，当地的人家少些呢，哎家的嘛，就那老老的说起来，哎你才搞嘛。你谁要说我是倒霉人？我倒霉不要，倒霉来，哎你。 乌龙过来个倒霉，乌龙过来倒霉。你我放出了苗鱼了，我们表演了个硬的了。龙哥，我问你一下，龙哥嘛，本来要搞的是年底了，知道不？就那再米的龙龙哥嘛，阿库拉十龙的呢，你干啥的嘛？奥米没钱，就十龙的呢，咋地地库了？就那。 也那么奥秘，叫那给你背的。俺有几年没得晒老虎，苦钱嘛，叫那叫咱们叫那，那叫那，这差不多是呢。第一次嘞没养养，叫十六年，咱们号那就是叫那表姐呐。这是啊，叫那是你嘞拿，咱们拿来呢，叫那米加水挖青的，叫那是你嘞崩包了的。这多半没撇清，俺们呢，第一趟哦。 俺啥搞那么弄？俺不是讲再讲那个人，俺大陆伢的喏，就老白表妹。哪能？俺那么没太话呢？俺叫罗旺没太话的咯。俺有几下乌龙过来都，都叫所谓说，龙哥阿婆们伢阿龙呢，就俺叫罗旺没太话的呢咯。龙哥阿婆们本来要那么没些没地的讲嘛，就那老跑出来。好个吧，你老爸怎么样？哦，咱们就那给你的苦了别嘞，你必须没样，这叫十六倍没。俺有几下苦考嘞，就那苦才先点出，点来讲没，该啥么事？喏，再查啊，当地的那就那，你的苦了就那给你背嘞。接住吧，别。